여기서 또 만나네요. 조국을 배신한 매국노. 네가 다 계획한 거지. 조국이 날 배신한 겁니다. 틀렸어. 조국이 당신의 아버지를 죽인 게 아니라 넌 그저 핑계가 필요했을 뿐이야. 조국이 아버지를 죽인 것입니다. 그리고 네 동생과 어머니도 결국 죽게 될 거고. 무슨 말이야? 조선을 버리기만 하면 대일본 제국의 보살핌 아래 풍요롭게 살아갈 수 있어요. 당신 어머니도 동생도 제가 보살펴드리지요. 우리는 일시적인 흥분으로 이 자리에 모인 것이 아닙니다. 위험에 빠진 이 나라를 구하고자 모인 것입니다. 외세를 몰아내지 않는 한 나라뿐 아니라 백성들의 삶 또한 구원될 수 없습니다. 이번 일도 빈틈없이 준비했더구나. 서둘러 준비할 일들이 많을 거다. 곧 청나라와 국군을 건 일전이 벌어질 거야. 사사도컷! 사늘한 바람이 나의 몸을 태우고 붉게 물들어가는 내 가슴이. 자, 현아, 눈물을 밝게로 비추대. 나의 뒷모습 부르고 또 불러도 가리워진 눈물 속에 기어이 담으실 뿐. 뜨거운 강물에 내 심장을 묻었다. 조선이 죽인 나약한 아버지는 기억에서 지은 지 오래입니다. 제게 아버지는 오직 한 분, 가엾은 소녀를 거둬주신 이토 히로부미 가까 한 분이십니다. 하늘을 속절 없이 흩어졌다. 뭐든지 해야지. 네가 이게 뭔데? 내려 채워주고 뜨지 않기를 뒤틀어진 이 세상에 날마다 입술을 깨물고 차라리 저 태양이 녹아져 내리기를. 주된 심장에 새로운 태양을 기울이라. 내일에 조선이 당신의 아버지도 죽였나 보군요. 다시 떠오르리. 일본이 내 아버지를 죽인 것이다. 조선을 버리기만 하면 대일본 제국 태양 아래 풍요롭고 평화롭게 살아갈 수 있습니다. 조선의 태양은 오직 하나다. 조선의 태양은 이미 저물었습니다. 조선은 조선의 백성이 지켜낼 것이다. 힘없는 백성이 무엇을 어떻게 지킬 수 있을까요? 여전 안 됩니다. 등불을 밝히는 빛이 되어라. 이 땅에 등불이 하나둘 다 지켜지는 날, 밝은 빛은 더욱 빛날 것이다. 저희 아버지께서 하신 말씀이에요. 지금은 제가 힘없는 여자일지라도 작은 등불이 한번 되어보고 싶습니다. 조국을 위해서 죽어야 한다면 기쁘게 받아들일 수 있을 것 같아요. 막내 김일수입니다. 서일주입니다. 처음 뵙겠습니다. 안녕하십니까, 김동수입니다. 그리고 이쪽은 박일동 남자. 환영합니다. 강민수, 청국부에서 뽑은 최고의 친일파. 저도 가겠습니다. 보내주십시오. 자연동님도 준비하세요. 감사합니다, 단장동생. 감사합니다. 저절이 부서져버린 사랑이여, 차갑고 깊은 내 칼 끝으로 베리라. 태양은 오직 하나. 메마른 땅 두 개의 태양이 떠오르는 날. 삶의 끝일지라도 우린 다시 만나리라. 마차 걸려!
타이밍이 늦었어. 흩어져야겠다. 어서 가세요. 누나. 어서요. 누나. 일주야 꼭 살아나면 돼. 누나 그렇게 해.